หื้ออาบน้ำวังหิน ใค่เป๋นดีมีกิ๋นก็หื้อหมั่นไปก๊า ใค่ขึ้นสวรรค์จั๊นฟ้าก็หื้อหมั่นทำบุญกิ๋นตาน อันนี้ก็เป๋นกำปราชญ์โบราณสอนไว้ว่า คนเฮาถ้าใค่เย็นอาบน้ำวังหิน ก็เป๋นคนตี้บ่อยากจะเดือดร้อนค้อนไหม้ น้ำวังหินก็เหมือนกับน้ำตี้อยู่ในห้วยในลึกนะครับ จะเป๋นน้ำเย็น ทำหื้อคนเฮาเนี่ยต้องใจ๋เย็นๆ จากนั้นมาเริ่มจากเป๋นคนใจ๋เย็น บ่ใจ๋ฮ้อน บ่ปู้วาม บ่เป๋นคนขี้โขดขี้มิ่ง บ่เป๋นคนขี้เกียจขี้โมโห ใค่เป๋นคนเป๋นดีมีกิ๋น คือหมั่นไปก๊านะครับ คนเฮาถ้าหมั่นขายหมั่นก๊า เปิ้นว่าเป๋นคนก๊าขายเนี่ย จะหาโอกาสได้สบายบวยขนาดนะ เปิ้นเรียกว่า ใค่เป๋นดีหื้อหมั่นไปก๊า ใค่เป๋นขี้ข้าเป๋นคนค้ำประกั๋นครับ ใค่ขึ้นสวรรค์จั๊นฟ้า หื้อหมั่นกิ๋นหมั่นตาน หรือแถมสำนวนนึ่งเปิ้นบอกว่า ใค่เป๋นดีหื้อหมั่นไปก๊า ใค่ขึ้นสวรรค์จั๊นฟ้าหื้อหมั่นฆ่าเจ้าเอาของ ก๋านตี้ว่าจะขึ้นสวรรค์จั๊นฟ้าจะได้ฆ่าเจ้าเอาของนี่ บ่ใจ้ไปฆ่าชีวิต ตัดขาดชีวิตเปิ้น อย่างนั้นยังบ่ใจ้นะครับ เปิ้นบอกว่าฆ่ากิเลสตัณหา ทำหื้อเฮา คนเฮานี่ถ้าเฮามีกิเลสนัก มันก็จะทำหื้อเฮาลุ่มหลงนักนะครับ วุ่นวายนัก ก็ความตัณหานี่ก็คือความอยาก ทะยานอยาก เยียะหยังถ้าเฮาบ่ฮู้จักพอ บ่ฮู้จักปอ กิ๋นบ่ฮู้จักอิ่ม อันเนี้ยมันก็จะทำเฮาลำบากต่อไปครับ